First ever factory outlet Mukunda Jewelry grand opening February 14th na Suchitralo. నమస్తే రమ్మగారు. నమస్తే జీ. నిద్రపోతున్నప్పుడు కొంతమందికి గురకొస్తా ఉంటుందండి. వయసుతో సంబంధం లేదు రమ్మగారు. మనం ఫారెన్ వెస్ట్రన్ కంట్రీస్ చూసుకుంటేనంట గురక వల్ల డిస్టర్బ్ అయ్యి డివోర్స్కి కూడా అప్లై చేసిన కేసులు కూడా వింటూ ఉంటాం అప్పుడప్పుడు. కానీ బాగా డిస్టర్బెన్స్, సరే పక్కన వాళ్ళ డిస్టర్బెన్స్ పక్కన పెడితే వీళ్ళకి హెల్దీ కాదు కదా. అవును. కానీ గురక common హెల్దీయే. గురక హెల్దీ కాదంటానికి వీల్లేదు. అవునా? దాంట్లో తేడాలు ఉన్నాయి. గురకలో తేడాలు ఉన్నాయా? నిద్ర ఎంతసేపు నిద్ర మెలకు వచ్చేస్తుంది కొంతమంది. నోరింటిపోయి డ్రై అయిపోతుంది. నోరింటిపోయి డ్రైగా గాలి అందక మెలకు వచ్చేస్తుంది. ఆ మెలకు రాకుండా ఉండాలంటే స్లీప్ ఆప్నియానో ఏమిటో అది ఒక ఒక జబ్బు, అలాంటి పేరు ఉంది దానికి. ఖచ్చితంగా అవునో కాదో తెలీదు, కానీ అలాంటి దానికి ఒక మాస్క్ పెట్టుకుంది, స్లీప్ యాప్ మాస్క్ పెట్టుకుని పడుకునే వాళ్ళు ఉన్నారు. ఉంది. తగ్గుతుందా రమ్మగారు? అంటే ఉండదు, అసలు ఉంది, డిస్టర్బెన్స్ ఉండదు. ఓకే. ఆ మాస్క్ పెట్టుకున్న వాళ్ళ పక్కన పడుకోవడానికి భార్యలు ఇష్టపడాలి కదా, అదో ప్రాబ్లం. వాళ్ళు ఓకే చేయాలి, వాళ్ళకి కొనుక్కుంటే వాళ్ళు కూడా ఇంకో మాస్క్ తగిలిచు పడుకుంటారు. గొడవలే. ఎన్నాళ్ళు పడుకుంటాం అట్లా? దీన్ని పోగొట్టుకోవడానికి ఏదైనా ట్రై చేయాలి. Yes, yes. జనరల్గా గురకలు ఎందుకు వస్తాయి? సాధారణంగా చెప్పేది లావు, ఎక్సర్సైజ్ లేకపోవటం, మెడ చుట్టూతా బాగా ఫ్యాట్ పెరగటం, శ్వాస నాళాలు సరిగ్గా లేకపోవటం, శ్వాస సంబంధించిన ఇబ్బందులు ఉండటం, సైనసైటిస్ ఉండటం, పొగ తాగే అలవాటు ఉండటం. కొంతమంది బక్కగా ఉంటారు, వాళ్ళకు కూడా వస్తుంది గురక. వాళ్ళకి శ్వాసంలో ఏదో ఇబ్బంది, బోలెడు ఇబ్బందుల సమాహారమే గురక వైపుకు దారితీస్తుంది. ఓకే. పోస్చర్ కూడా, పడుకునేటప్పుడు వెళ్ళకిలా పడుకుంటే గురక వస్తుంది, గాలందక. పక్కకి తిరిగి పడుకుంటే సాధారణంగా తగ్గిపోతుంది. చిన్నపిల్లల్లో కూడా గురకలు కనపడతాయి. సైనస్లు, ఈ ముక్కు ఇవన్నీ మూసుకుపోతాయి పాపం వాళ్ళకి. ఊపిరి అందదు. అందుతున్న ఊపిరి వల్ల ఈ లోపల ఇవన్నీ విశ్రాంతి తీసుకుంటున్న గొంతు కండరాల వైబ్రేషన్స్ తోటి శబ్దం వస్తుంది. బోలెడు రకాల ఇబ్బందులు ఉన్నాయి జయ. బేసిక్ రూల్స్ కొన్ని ఏవో చెప్తూ ఉంటారు పెద్దవాళ్ళు. పిల్లలకి చిన్నప్పుడు గురకొస్తుంది, గాలి అట్టలేదు అందుకని గురకొస్తుందని ముక్కులో, చెరుముక్కులో ఒక్కొక్క డ్రాప్ నువ్వుల నూనె వేయమని చెప్తారు. పోసకూడదు, వేసాలి. నూనె పోయటం కాదు, నూనె వెయ్యడం. డ్రాప్. మంచి ఆవు నెయ్యి దొరికితే ఆవు నెయ్యి ముక్కులో వేసుకున్నా కూడా శ్వాస ప్రక్రియ క్రమంగా జరిగి గురక తగ్గుతుంది. ఓకే. ఇది ఒక ప్రణాళిక. ఈ ప్రణాళికాబద్ధంగా చేసుకోవాలి. మనకి బొజ్జు ఉంది, ఒళ్ళుంది, మెడ లావయ్యింది, బొజ్జ, ఒళ్ళు, మెడలావు తగ్గించుకునే ప్రయత్నం చేయాలి. ముందు యోగాభ్యాసాన్ని నేర్చుకోవాలి. యోగాలో ఖచ్చితంగా గురకకి సంబంధించిన ఎక్సర్సైజులు కొన్ని చెప్తారు. నోరు ఎండిపోకుండా, తర్వాత ఇంట్లో డ్రైగా వాతావరణం ఉన్నా కూడా ఇంకా నోరు పొడిబారిపోయి గొంతు, మన నోరు తెచ్చి పడుకుంటాం, కొంచెం ముక్కు గొంతు డ్రై అయిపోయి కూడా గురకొస్తుందని హ్యూమిడిఫైయర్లు వాడే పద్ధతి కూడా కొన్ని చోట్ల కనపడుతుంది. హ్యూమిడిఫైయర్ వాడతారు, పెడితే గాల్లో తేమ వస్తుంది అనమాట కొంచెం. అది మన ప్రాంతాల్లో ఈ వాడకాలు పెద్దగా లేవు. పెద్దగా చెయ్యం. ఎక్సర్సైజ్ మాత్రం చాలా ఉపయోగపడుతుంది. అక్కడి నుంచి ఏం చేయొచ్చు మనం? రాత్రిపూట పడుకునేటప్పుడు హాట్ వేడిగా కాసిన నీళ్ళు తాగటం, ఏలక పొడి లాంటివి పాలల్లో వేసుకుని తీసుకోవటం వల్ల కూడా శ్వాసకోశానికి సంబంధించిన ఇబ్బందులు, శ్వాస నాళాలకు సంబంధించిన ఇబ్బందులు తొలగి ప్రశాంతంగా నిద్రపడుతుందని, గురక రాదని చెప్తారు. ఓకే. ఓకే. నిద్రలో పక్కకి తిరిగి పడుకుంటూ ఉండాలి. పిల్లోస్ మార్చుకోవాలి. పిల్లోస్ నిజం, కరెక్ట్ అండి. పిల్లో కవర్స్ మనం ఏం చేస్తాము, దిండ్లు దుమ్ముగా ఉంటాయి. 10 ఏళ్ల నాడు కొనుక్కున్న దిండుని వాడకూడదు. దిళ్ళని ఎప్పటికప్పుడు వాషింగ్ మెషిన్లో వేసుకునే అవకాశం ఉన్న దిళ్ళని వాషింగ్ మెషిన్లో వేసి పారేయండి. ఎండాకాలం వస్తుందిగా, పాత దిళ్ళు అయితే వాటిని బాగా దుమ్మంతా పోయేలాగా కొట్టి మేడల మీద శుభ్రంగా ఎండబెట్టేసి బాల్కనీస్లో వాటిని వీలైతే కవర్లు మార్చి కొత్త కవర్లు కుట్టించుకోండి. దిండు కవర్ గురించి చెప్పట్లా, దిండే మార్చుకోవాలి. దిండు లోపల పత్తి ఉంది, దాన్ని బాగా కొట్టి దుమ్మంతా వెడలగొట్టండి, చింపేయండి. కరెక్ట్గా సరిపడా కవర్లు కుట్టించి అందులో ఉన్న మెటీరియల్ ఇందులో షిఫ్ట్ చేసుకోవచ్చు. క్లాతులు తీసేసేయండి. బ్యాడ్ ఆర్డర్స్ అవి లేకుండా చూసుకోండి గదుల్లో. ఇవన్నీ సాధారణ జనసామాన్యంగా చేసేవే చేయాలి. మగవాళ్ళకి గురకలుండి పెళ్ళాలు డిస్టర్బ్ అయిపోతారు. ఆడవాళ్ళకు కూడా గురకుంటుంది. అవును, ఆడవాళ్ళకు కూడా వస్తుంది. ఒక వయసు వచ్చాక ఈ కండరాల మీద పట్టు పోతుంది జయ. ఏజ్ తోటి మనకి
సహజంగా వచ్చేస్తుంది. ఆ పటుత్వం, కండరాల పటుత్వం అవి ఉండాలంటే ఏం చేయాలి? ఎక్సర్సైజ్. గొంతుకు సంబంధించిన ఎక్సర్సైజ్‌లు, నాలుకకి సంబంధించిన ఎక్సర్సైజ్‌లు చెప్తారు. నాలుకని ఇలా బయటికి ఇజ్జేయటం ముందుకి. జాలంధర క్రియ అలాంటి పేరేదో చేయాలి. మర్చిపోయాను నేను. ఇదివరకు చాలా శ్రద్ధగా చూస్తుంటాను. ఈ మధ్య చేయలేదు. మనం నోట్లో సౌండ్ చేయడానికి అలా పెడతామా? అలా ఎక్కువసేపు పెట్టినా కూడా నాలుకకి, గొంతు కండరాలకి ఎక్సర్సైజ్ అవుతుంది. ఫేషియల్ లుక్ కూడా మారుతుంది. జా లైన్ అవి టైట్ అవుతాయి. ఓకే. నాలుకని పైకి పెడతాం కదా, అప్పుడు ఈ గొంతు కండరాలు కూడా బిగుస్తాయి. ఇట్లాంటి కొన్ని చిన్న చిన్న టెక్నిక్స్ ఫాలో అయితే కొంత తగ్గుతుంది. వేడి నీళ్ళతో పాటు మనం ఫుడ్లో ఏమైనా చేంజెస్ చేసుకోవాలా ఇప్పుడు రమ్మగారు? ఆయిల్స్ ఉండాలట ఫుడ్లో. ఉండాలా? ఉండాలి. నెయ్యి వాడకం మంచిదట గురకకి. నెయ్యి వాడుకోవాలని చెప్తారు. ఆవిరి పట్టడం, మనకే సైనస్ ప్రాబ్లమ్స్ లేదా జలుబుకి సంబంధించిన సమస్యలు ఏవో ఉంటాయి. తరచుగా జలుబు, నేను చెప్పట్లా ఏసీ దగ్గరికి వెళ్ళంగానే ముక్కు పట్టేస్తుందని. పట్టేస్తుంది. అవునవును. ఇటీవల చాలా అవస్థ పడుతున్నాను నేను. నాకేమో చల్లదనం కావాలి. ఏసీ మళ్ళీ పడట్లేదు. ఏసీ మొహానికి సూట్ కాదు. శరీరానికి అమ్మయ్య హాయిగా ఉందనిపిస్తుంది. ఒట్టి మొహం కారెక్కిన కాసేపటికి ముక్కు గొంతు డ్రై అయిపోయి నాకు డ్రై అవట్ల ఇదిగా అయిపోతున్నాయి అనమాట. బరువు అయిపోతుంది మొహం. అదేలేండి. సూట్ అవటాల అలర్జీస్, మనకేమైనా అలర్జీలు ఉంటే వాటిని క్యూర్ చేసుకోండి. రాత్రిపూట హాట్ వాటర్ ఇంటేక్ చాలా ఉపయోగపడుతుంది. ఆవిరి పట్టడం ఒకటి, స్టీమ్ తీసుకోవటం. తీసుకుంటే ఈ మొహాల్లో ఇక్కడంతా ఉన్న సైనస్లు అవన్నీ పలచబడి వచ్చేస్తాయి బయటికి. దాంతో ఈ ఊపిరాడని సమస్య, ముక్కు ఫ్రీ అవుతుంది కదా, అవును. నిద్ర బాగా పడుతుంది. ఓకే. గురక తగ్గుతుంది. అప్పుడు తరచుగా జలుబు చేస్తూ ఉంటే, అలర్జీ వల్ల జలుబు చేస్తుందేమో గమనించుకోండి. పిల్లలకు కూడా, పిల్లలు వారం వారం సీజనల్ అంటే సీజన్కి ఒకసారి, వారం చేస్తుంటే అది సీజనల్ ఎట్లా అవుతుంది? కాదుగా. అది తగ్గుతుంది, మళ్ళీ ఇది పెరిగిపోతుంది. డాక్టర్ని చూడండి. అంటే నేను ఇంకొక వాక్యం చెప్తా. ఈ గురక తగ్గడానికి హోమియోలో మందు ఉంది. స్లీప్ ఆప్నియా అనే ప్రత్యేకమైన పేరున్న ప్రాబ్లంకి 100% హోమియోలో వైద్యం ఉంది, తెలుసు నాకు. డాక్టర్ దగ్గరే స్వయంగా వినే చెప్తున్నా, ఇది హ్యాండిల్ చేయొచ్చు అని. ఎవరికైనా ఉందండి? ఏ వయసు వారికైనా? ఎవరికైనా. పిల్లల్లో గురకుంటే అది కూడా హోమియోలో తగ్గుతుంది. వాళ్ళకి అలర్జీస్ వల్ల అయ్యి ఉండొచ్చు. సరైన వైద్యుడిని సెలెక్ట్ చేసుకుని వెళ్ళండి. మంచి వైద్యుడిని, సరైన వైద్యుడు అంటే చెప్పలేము, హోమియో వైద్యుడు అని చెప్తున్నాను. మీ అవకాశాన్ని బట్టి ట్రై చేసుకోండి. ఓకే. ఇందులో అవకాశం ఉంది, మీకు తెలుసు కాబట్టి చెప్తున్నారు. అవకాశం ఉంది. తర్వాత ఆవిరి పట్టడము, ఇల్లు శుభ్రంగా ఉంచుకోవటం, ఇలాంటివి కొంచెం పాటించుకోండి. ఆవు నెయ్యి సంపాదించి ట్రై చేసి చూడండి. కొద్ది రోజులు ముక్కులో వేసుకుంటే అదేదో అయిపోదు. మనకేంటంటే గాలి, శ్వాస బాగా వస్తుంది. గాలి అందకపోవటం లాంటి సమస్య, ముక్కు దిబ్బడేస్తోందా, గాలి అందక మనం నోరు తెరిచేస్తున్నామా, గొంతు డ్రై అయిపోయి సౌండ్ వస్తుందా, ఇలాంటి అబ్జర్వేషన్ ఒకటి ఉండాలి కదా. అవునవును. ఒకసారి అబ్జర్వ్ చేసి అవును అని మీకు సమాధానంగా ఉంటే వేసుకోండి. ఓకే. పిల్లలకు కూడా వేయచ్చు. చంటి పిల్లలకి మేమైతే ఏడాది లోపల పిల్లలకు కూడా ఒక చుక్క నూనె చుక్క తడి చేస్తే ముక్కు నువ్వుల నూనె వేస్తారా? వేస్తే స్నానం చేసేటప్పుడు వేసేవాళ్ళం. అవును. అదేం అవ్వదు, గొంతులోకి వెళ్తుంది. ముక్కులో వేసింది ఎక్కడికి వెళ్తుంది? గొంతులోకే కదా. క్లియర్ అవుతుందా రమ్మగారు? క్లియర్ అవుతుంది. పిల్లలు కూడా, మా వాళ్ళు పెద్దవాళ్ళైనా అమ్మ చాలా ఊపిరాటలేదు, ఒక డ్రాప్ నూనె అని వేయించుకుంటారు. పెద్దవాళ్ళు అయిపోయినా కూడా వాళ్ళకి తెలుసు కదా. అప్పుడు ఫ్రీగా గాలి ఆడుతుంది, పడుకోవడానికి ఇబ్బందిగా ఉంది, మొహం పట్టేస్తోంది గాలి ఆడక. అలాంటప్పుడు కాకపోతే ఇది రెగ్యులర్గా చేసే ప్రక్రియలు కావు ఇవి. రోజు క్రియ అదే పనిగా చేయొద్దు. పిల్లల్లో గనక పిల్లలకి ఉంటే, ఇప్పుడు మనకి ఆ యోగాలో సూత్రనేతి, జలనేతి అలాంటి 2 ఇవి చెప్తారు. చిన్న జలనేతి పాత్ర అని దొరుకుతుంది, చిన్న పాత్ర. అది ఎవరైనా ఏమనాలి, మన ప్రొఫెషనల్ దగ్గర నేర్చుకోవాలి. ముక్కులోకి ఇలా ధారాపాతంగా నీళ్లు పోస్తారు, రెండో ముక్కుల నుంచి వచ్చేస్తాయి, బయటకు వచ్చేస్తాయి, క్లీన్ అవుతాయి సైనస్లు, ముక్కు క్లీన్ అవుతుంది, ఈ శ్వాసకు సంబంధించిన ఇబ్బందులు తొలుగుతాయి. ఒక దారాన్ని, అదే గుడ్డనే, అది క్లాత్, నూలు గుడ్డనే పెట్టుకుంటారు, దాని లోపల కొనిచ్చి ఇలా తీస్తారు. సూత్రనేతి అంటారు. సూత్రనేతి, జలనేతి, ఈ 2 ప్రక్రియలు కూడా ఈ సైనసైటిస్ కి సంబంధించిన ప్రాబ్లమ్స్ వల్ల వచ్చే గురకకి సమాధానంగా ఉంటాయి. జలుబు సమస్య చేయాలండి, ఎక్స్పర్ట్ దగ్గర నేర్చుకోవాలి. మా వాడు జలనేతి చేస్తాడు, మా అక్కయ్య వాళ్ళు కూడా జలనేతి చేసేవాళ్ళు, సూత్రనేతి చేసే పిల్లలు కూడా ఉన్నారు మా ఇంట్లో.
ఇవి నేను చూడకుండా చెప్పట్లా, పుస్తకం చదివి కాదు, చూసే ప్రాక్టికల్. ప్రాక్టికల్గా చూసి తెలిసే చెప్తున్నాను. ట్రై చేసి చూడండి, ఏ అవకాశం దొరికితే అది. ఎక్కడికైనా ప్రయాణాలు చేసినప్పుడు అప్పుడు చాలా మొహం బిగిసిపోయినట్టు అయిపోతుంది. అలాంటప్పుడు ఈ జలనేతి సూత్రనేతి ఉపయోగపడతాయి. దానివల్లే మీకు గురక రావచ్చు. ఓకే. గురకకి ఇవేవి కారణాలు కావు. ఏజ్ వల్ల పెద్దవాళ్ళు ఒక 70-80 ఏళ్ళు వచ్చాక ఇక వాళ్ళు ఎక్సర్సైజ్ చేయలేరు, ఇలాంటివి ఏమీ చేయలేరు, ఏమీ చేయలేరు. వాళ్ళకి ఒక డ్రాప్ నూనె కానీ నెయ్యి కానీ ముక్కులో వేసుకోవడం ఉపయోగపడవచ్చు. ఒక డ్రాప్ అని చెప్తాను అంతే. నేనేం చేస్తానంటే ఇది వేయటానికి ఈ మామూలు ఈ పిల్లర్స్ ఉంటాయి కదా, డ్రాప్స్ వేసే పిల్లర్, ఆ డ్రాపర్ అది వాడుకుంటా. లేకపోతే స్పూన్ని వెనక తిప్పి స్పూన్ కాడ మీద నూనె వేసి వేస్తాను. చెవిలో వేయడానికి కూడా అదే వాడతాను నేను. ఈ పిల్లర్ డ్రాపర్స్ కనుక ఒక డ్రాపర్ ఉంటే మన దగ్గర వేయచ్చు డైరెక్ట్గా, భయం లేదు. అలవాటైతే అదే అలవాటు అయిపోతుంది. జాగ్రత్తగా చేయండి అంతే. రైట్. థ్యాంక్ యూ రమ్మ గారు. నమస్తే. మంచిది.